넌 어떻게 살았던 거야? 무엇을 어떻게 살아? 그냥 저냥 살았지. 너 그때 열 살 때쯤이었고 부모님도 없이 나까지 죽었으니까. 김아. 잘 버티고 살아줘서요. 고맙다. 내가 더 고맙게. 일하고 삼촌이 내한테 나타나줘서 고맙고. 일하고 일후에 커져줘서 고맙고. 너희도 사고 없이 무탈을 돼. 일하고 사는 거지. 나도 그거 하나 보고 살아. 아따, 우리 애견이 많이 커니? 고맙다. 고요불러 할 소린 아닌 것 같은데. 아이고. 이리 와봐. 삼촌 한 번 안아줄게. 아, 나 남자친구. 아, 나 남자친구. 나 혼자스럽게. 한 번 안아보자. 아, 나 남자친구가 서로 들어 올리는데. 아, 나 남자친구. 아이고, 우리 애견이. 아, 나 남자친구. 아, 나 남자친구. 응— igkeiten. 아멘